రాష్ట్ర వ్యాప్తంగా ప్రతి లైట్ పోల్ను సర్వే చేయాలని సీఎం రేవంత్ రెడ్డి అధికారులను ఆదేశించారు. మున్సిపల్ పంచాయతీ జీహెచ్ఎంసీ అధికారులతో సోమవారం సమీక్ష నిర్వహించిన ఆయన వీధి దీపాల నిర్వహణకు సంబంధించిన పలు సూచనలు చేశారు. వీధి దీపాల నిర్వహణ కోసం పెద్ద కంపెనీల నుంచి టెండర్లు పిలవాలి, సోలార్ విద్యుత్ వినియోగంపై పరిశీలించాలి, రాష్ట్రంలోని అన్ని వీధి దీపాలను సీసీకి అనుసంధానం చేయాలి, ఏఐ సాంకేతికతో ఎప్పటికప్పుడు విశ్లేషణ జరగాలి, గ్రామాల్లో వీధి దీపాల నిర్వహణ బాధ్యతలను పంచాయతీలకే అప్పగించాలని సీఎం స్పష్టం చేశారు.